విభాగ యోగము అని ఈ అధ్యాయానికి పేరు. హరే కృష్ణ అందరికి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చిన్న డౌట్ మాతాజీ. క్లాస్ అయిన తర్వాత డౌట్స్ అడుగుదాం మాతాజీ. ఇప్పుడు క్లాస్ స్టార్ట్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ. సో ఈరోజు క్షేత్రజ్ఞ విభాగ యోగము. నిన్న 12వ అధ్యాయం భక్తి యోగం, 7 నుంచి 12 వరకు భక్తి యోగం అని చెప్పుకున్నాము అధ్యాయాల్లో నిన్నట్టు. అందుకని భక్తి యోగం ఆఖరైంది, పూర్తయింది. ఆ నిన్నటి అధ్యాయం పేరే భక్తి యోగం. 20 శ్లోకాలే, కానీ అన్ని ఇంపార్టెంట్ శ్లోకాస్ అని మనం అన్ని చూసాము. సో ముఖ్యమైన పాయింట్స్ ఎవరికైనా ఏదైనా గుర్తుంటే చాట్లో టైప్ చేయండి, చూద్దాం. సో ఇప్పుడు జ్ఞానయోగం ప్రారంభం ఈ రోజు నుంచి. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజులు గీతా క్లాస్లో 13వ రోజు జ్ఞానయోగ ప్రారంభం. క్షేత్రజ్ఞ విభాగ యోగం. అందరికీ కూడా స్వాగతం. సో ఈ క్షేత్రజ్ఞ విభాగ యోగం మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో కృష్ణ ప్రకృతి మరియు పురుషుడు గురించి, క్షేత్రం తెలిసిన వాడి గురించి, జ్ఞాన విషయాన్ని గురించి కూడా తెలుసుకోవాలని అని అర్జునుడు అడుగుతున్నాడు. ప్రకృతి పురుషం చైవ, ప్రకృతి మరియు పురుషుడు, క్షేత్రం క్షేత్రజ్ఞము, క్షేత్రం మరియు క్షేత్రజ్ఞుడు, ఏవచ అవి కూడా, ఇంకా ఏతద్వేదితుం ఇదంతా కూడా, వేదితుం అంటే తెలుసుకోవాలని, ఇచ్ఛామి కోరికగా ఉన్నది. జ్ఞానం జ్ఞేయం చ, జ్ఞానము జ్ఞేయము కూడా. కేశవ చ అంటే మరియు అని కూడా అర్థం. సో మరియు జ్ఞానము జ్ఞేయము కూడా తెలుసుకోవాలని ఉన్నది. కేశవ అంటే ఎందుకు వచ్చింది ఆ పేరు భగవంతుడికి? కేశి అని రాక్షసుని సంహరించడం వల్ల కేశవ అనే పేరు వచ్చింది. సరే, ఈ 6 ప్రశ్నలు అడిగాడు కదా. ప్రకృతి ఏమిటి, పురుషుడేమిటి, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడేమిటి, జ్ఞానం ఏమిటి, జ్ఞేయం ఏమిటి అని ఈ 6 ప్రశ్నలు అడగడం. భగవంతుడి సమాధానం ఏమిటో చూద్దాం. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః.
ఈ శరీరమే కౌంటేయ క్షేత్రమని ఇత్యభిధీయతే అని చెప్పబడుతోంది. ఈ శరీరం అంటే మన భౌతిక శరీరాన్ని క్షేత్రం అంటున్నారు. ఏతద్యో వేత్తి తం ప్రాహు, ఏతద్యో వేత్తి, దీనిని తెలిసిన వాడు అతనిని అంటున్నారు. ఏమని? ప్రాహు అంటే చెప్పబడుతున్నారు అంటున్నారు అని, క్షేత్రజ్ఞుడు అని అంటున్నారు అని చెప్తున్నారు. సో ఈ దేహమేమో క్షేత్రము, క్షేత్రాన్ని ఎరిగిన వాడు క్షేత్రజ్ఞుడు అని భగవంతుడు సమాధానం ఇచ్చారు మొదటి 2 ప్రశ్నలకు. సో క్షేత్రజ్ఞుడు అంటే ఏమిటో ఇంకొంచెం వివరంగా ఈ శ్లోకంలో చూద్దాం. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత, క్షేత్ర క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో క్షేత్రజ్ఞుడిగా నేను సర్వక్షేత్రేషు భారత, అన్ని క్షేత్రాల్లో అంటే అందరి శరీరాల్లో నేను క్షేత్రజ్ఞుడుగా, మాం విద్ధి నేనున్నాను, చాపి అంటే నేను ఉన్నాను అని, విద్ధి తెలుసుకో అంటున్నారనమాట. సో అన్ని దేహాల్లోనూ నేను క్షేత్రజ్ఞుడనని నువ్వు తెలుసుకోవాలి. క్షేత్ర క్షేత్రజ్ఞయో జ్ఞానం, ఈ క్షేత్రజ్ఞుల యొక్క జ్ఞానమే యత్తజ్ఞానం మతం మమ, అదే జ్ఞానమని, మతం మమ నా అభిప్రాయం, మమ అంటే నా యొక్క, మతం అంటే నా అభిప్రాయము అని చెప్తున్నారు. సో ఈ దేహాలన్నిట్లో క్షేత్రజ్ఞుడిగా ఉన్నాను నేనని నువ్వు తెలుసుకో. ఈ శరీరాన్ని, దానిని తెలిసిన వాడిని అంటే భగవంతుడు, నా క్షేత్రజ్ఞుణ్ణి అర్థం చేసుకోవడమే జ్ఞానం, ఇది నా అభిప్రాయం అని చెప్తున్నారు. సో ఇక్కడ క్లారిటీతో మళ్ళీ చూస్తే, క్షేత్రము అంటే మన బాడీ, భౌతిక శరీరం. క్షేత్రజ్ఞుడు అంటే ఈ శరీరాన్ని తెలిసిన వాడెవరు? ఆత్మ, పరమాత్మ. ఇక్కడ రెండింటిని చూపిస్తున్నారు, పరమాత్మ, ఆత్మలు. అది మరి మన బాడీని తెలిసిన వాళ్ళు ఎవరు అంటే లోపల ఉన్న వాళ్ళిద్దరు, కాబట్టి వాళ్ళు క్షేత్రజ్ఞులు. భగవంతుడు నేను క్షేత్రజ్ఞుడుగా అన్ని దేహాల్లో ఉన్నానని నువ్వు తెలుసుకో అని చెప్తున్నారు. తత్క్షేత్రం యచ్చయాదృక్చ యద్వికారీ యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము అది ఎలా ఏర్పాటు చేయబడిందో, ఆ విధము, ఆ విధానం, దానిలో మార్పులు, అసలు అది ఎక్కడి నుంచి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాళ్ళు ఎవరు, అతని ప్రభావం ఏమిటి, ఈ విషయాలన్నీ వర్ణిస్తాను విను అంటున్నారు. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. సో ఋషులందరూ కూడా రకరకాలుగా ఈ వివరించారు. ఈ ఛందోబద్ధంగా వివిధై పృథక్ అంటే రకరకాలుగా దీనిని ఛందోబద్ధంగా కూడా వేద గ్రంథాల్లో వివరించారు అని చెప్తున్నారు. బ్రహ్మసూత్ర పదైశ్చైవ అంటే బ్రహ్మసూత్రాల్లో కూడా, చైవ అంటే అక్కడ కూడా అని, హేతుమద్భిర్వినిశ్చితై చాలా క్లియర్గా, నిశ్చయంగా, హేతుమద్ అంటే చాలా లాజికల్గా అంటే హేతుబద్ధంగా వివరించబడింది. సో ఈ క్షేత్రజ్ఞుల గురించిన జ్ఞానం వేద గ్రంథాల్లో పలువురు ఋషులతో వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాల్లో కూడా ఇది సహేతుకంగా, హేతుబద్ధంగా వివరించబడింది అని భగవంతుడు చెప్తున్నారు. సో వేద సూత్రాలు, ఇక్కడ వ్యాస మహర్షిని చూస్తున్నాం. మరి వేదాలన్నిటినీ ఆయన రాయడం జరిగింది కదా. సో అది ఇప్పుడు ఇక్కడ అర్జునుడు 6 ప్రశ్నలు ఏమిటో మళ్ళీ ఇక్కడ ఒకసారి చూద్దాం. క్షేత్రం అంటే ఏమిటి అంటే మన శరీరం. క్షేత్రజ్ఞుడు అంటే క్షేత్రాన్ని ఎరిగినవాడు. ప్రకృతి అంటే భౌతిక ప్రకృతి. పురుషుడు అంటే భోక్త, అంటే ఈ దేనినైనా సరే ఏ ఫలితమైనా ఎవరికి చెందుతుందో వాళ్ళనే భోక్త అంటాం. సో అన్ని కర్మల యొక్క ఫలితాలు భోక్త అంటే ఎవరికి చెందాలి, అతను పురుషుడు. ఎవరికి చెందాలి? అన్నీ కూడా మరి భగవంతుడికి చెందాలి అన్నది మనం చూస్తాం కదా. భోక్తారం యజ్ఞ తపసాం సర్వలోకా మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అని ఒక శ్లోకం మనం చూసాము. సో అందులో అన్ని
భోక్త యజ్ఞ తపస్సులన్నిటికీ భోక్త, చరమ భోక్త ఎవరు? భగవంతుడు. కాబట్టి పురుషుడు ఆయన అంటే భోక్త అని. అలాగే జ్ఞానం. జ్ఞానం అంటే ఏం చెప్పారు? క్షేత్రజ్ఞులను గురించి తెలుసుకోవడమే జ్ఞానము. జ్ఞేయము అంటే ఈ జ్ఞానం తెలిస్తే ఏం వస్తుంది అంటే భగవంతుడిని పొందగలుగుతాం. సో జ్ఞానము అంటే జ్ఞేయము అంటే జ్ఞానం యొక్క లక్ష్యం, జ్ఞానం యొక్క గమ్యం. జ్ఞానం వస్తే ఏం జరుగుతుందో చెప్పేదే జ్ఞేయం. ఏం జరుగుతుంది అంటే భగవంతుడిని పొందుతాం. సో జ్ఞేయం అంటే జ్ఞానం యొక్క లక్ష్యము, గమ్యము అని అర్థం. సో 6 ప్రశ్నలు క్లుప్తంగా వాటి సమాధానాలు ఇక్కడ చూస్తున్నాం. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ, మరి ఆయనే అన్నిటికీ భోక్త కాబట్టి. క్షేత్రం అంటే మన దేహం, శరీరం. క్షేత్రజ్ఞుడంటే దేహాన్ని ఎరిగిన ఆత్మ, పరమాత్మ. జ్ఞానం అంటే క్షేత్రము, క్షేత్రజ్ఞుణ్ణి అవగాహన చేసుకోవడమే జ్ఞానం. జ్ఞేయం అంటే పరమాత్మ. ఇది అంటే జ్ఞానం యొక్క లక్ష్యం, జ్ఞానం యొక్క గమ్యం. జ్ఞానం వస్తే ఏం వస్తుంది అంటే భగవంతుణ్ణి పొందగలుగుతాం. కాబట్టి జ్ఞానం యొక్క గమ్యం ఏమిటి అంటే అది జ్ఞేయము. సో ఒక్కసారి మీరు ఇవన్నీ కూడా ఒకసారి ఆన్సర్స్ చూసి సో ఇవి 6 ప్రశ్నలు, వాటి సమాధానాలు. ఇప్పుడు ఇంకొంచెం వివరంగా మనం ఈ సమాధానాలు ఇంకా నీకు అన్ని రకాలుగా వివరిస్తాను అని చెప్పారు కదా. ఈ క్షేత్రం ఏమిటి, ఇది ఎలా ఏర్పాటు చేయబడ్డది, దానిలో మార్పులు ఏమిటి, ఇవన్నీ వివరంగా చెప్తాను విను అంటున్నారు కదా. సో చెప్పడం ప్రారంభించారు క్షేత్రం గురించి. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో మహాభూత అహంకార్. మహాభూతాలు అంటే పంచమహాభూతాలు. ఏమిటవి? అగ్ని, నీరు, గాలి, వాయువు, వాయువు, ఆకాశం, భూమి కదా. ఈ 5 కూడా పంచభూతాలు. అవి కాకుండా ఇంకా అహంకారము, బుద్ధి, అవ్యక్తం, ఈ 5 అవ్యక్తము, ఇవన్నీ కూడా. తర్వాత ఇంద్రియాణి దశైకం చ 10 ఇంద్రియాలు. ఇంద్రియాలు మామూలుగా 5 అంటాము: కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము. అయితే 10 అంటున్నారు. ఏమిటి ఆ 10? మిగిలిన 5 ఏమిటి అంటే కర్మేంద్రియాలు. అంటే వాక్పాణిపాద పాయుపస్థ అనే మాటతో గుర్తుంచుకోవచ్చు అవేమిటో. వాక్కు అంటే గొంతు, తర్వాత పాణి అంటే చేతులు, పాద అంటే కాళ్ళు, పాయుపస్థాలంటే జననాంగాలు 2. ఇవన్నీ కూడా కర్మేంద్రియాలు. ఈ 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు. సరే, ముందుగానే పంచమహాభూతాల గురించి చెప్పారు, అవి ఒక 5. ఇంకపోతే మా బుద్ధి, అహంకారము, అవ్యక్తము. అహంకారము, బుద్ధి అవన్నీ మన సూక్ష్మ శరీరం కదా, మనకు కనిపించని శరీరం. అలాగే అవ్యక్తము అంటే ఈ 3 సత్వరజస్తమో గుణాలు ఉన్నాయి కదా. మరి ఈ భౌతిక ప్రపంచంలో ప్రతి వాళ్ళకి ఈ గుణాలు అలవర్చుకుంటారని చూసాం. ఈ సత్వరజస్తమో గుణాలు కనిపించకుండా ఉన్న వాటి యొక్క ఎఫెక్ట్. తర్వాత మనస్సు, మరియు 5 ఇంద్రియ గ్రాహ్య విషయాలు. ఇంద్రియ గ్రాహ్య అంటే ఏమిటి? ఇంద్రియాలు గ్రహించేవి. ఇంద్రియాలు గ్రహించడం అంటే ఏమిటి? ఇంద్రియాలు స్వీకరించే విషయాలు. ఏం స్వీకరిస్తాయి ఇంద్రియాలు? కళ్ళు దేనిని స్వీకరిస్తాయి? చూసేదంతా స్వీకరిస్తుంది కన్ను.
ముక్కు దేనిని స్వీకరిస్తుంది? వాసనలన్నీ స్వీకరిస్తుంది. చెవులు దేనిని స్వీకరిస్తాయి? శబ్దాలన్నీ స్వీకరిస్తుంది చెవి. నోరు రుచిని స్వీకరిస్తుంది. చర్మం స్పర్శను స్వీకరిస్తుంది. ఏదైనా పట్టుకుంటే వేడిగా ఉందా, చల్లగా ఉందా, మెత్తగా ఉందా, గట్టిగా ఉందా, ఇదంతా మరి చర్మమే కదా స్వీకరించి మనకు తెలియజేసేది. సో చర్మం ఇలా మనకు స్పర్శను స్వీకరింపజేస్తుంది అనమాట. ఇవి 5 కూడా అందుకే శబ్ద రూప స్పర్శ రసగంధాలు అని చెప్పి వీటిని 5 కూడా అంటారు. చాట్ బాక్స్ లో టైప్ చేస్తాను, మీరు చూసుకోవచ్చు. స్క్రీన్ కనిపించడం లేదు అంటున్నారు. ఒక్క నిమిషం, సారీ, నేను ఇప్పుడే చూశాను. ఓకే, స్క్రీన్ కనిపించట్లేదా? ఓకే, సో ఇందాక మీకు చూపించిన ఆన్సర్స్ ఇవి. ప్రకృతి అంటే ఏమిటి అంటే భౌతిక ప్రకృతి. పురుషుడు అంటే పరమాత్మ. క్షేత్రము అంటే దేహము, మన శరీరం. క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగినవాడు. అంటే ఎవరు? ఆత్మ పరమాత్మలు. మనకి ఇక్కడ అది చూపించారు, ఆత్మ పరమాత్మలు అని. ఆ తర్వాత జ్ఞానం అంటే క్షేత్రము క్షేత్రజ్ఞుణ్ణి అవగాహన చేసుకోవడమే జ్ఞానం అన్నారు. జ్ఞేయం అంటే పరమాత్మ. సో ఇవన్నీ కూడా 6 ప్రశ్నలు, వాటికి సమాధానాలు. జ్ఞేయం అంటే జ్ఞానం యొక్క లక్ష్యం, జ్ఞానం యొక్క గమ్యం. ఏమిటి జ్ఞానం యొక్క గమ్యం? భగవంతుడిని పొందడం. అందుకని జ్ఞేయం అంటే పరమాత్మ అన్నారు. సో ఇక్కడ ఇప్పుడు మనకి ఈ క్షేత్రం అంటే మన శరీరాన్ని గురించిన విషయాలన్నీ వివరంగా ఇక్కడ చెప్తున్నారు. ఎలా, ఏమిటి శరీరంలో ఏమేమి ఉన్నాయి, ఇది ఎలా ఏర్పాటు చేయబడింది అనేది. ఓకే, సో ఓకే, సో ఏమేమి ఉన్నాయి అన్నది పంచమహాభూతాలు, అహంకారము, ఇవన్నీ చెప్పాం కదా. సో అది మళ్ళీ క్లియర్ గా చూద్దాం. పంచమహాభూతాలు భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం. ఇవి పంచమహాభూతాలు. ఇంకపోతే జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5. జ్ఞానేంద్రియాలంటే చెవులు, కళ్ళు, నాలుక, చర్మం, ముక్కు. కర్మేంద్రియాలంటే కంఠము, చేతులు, కాళ్ళు, జననాంగాలు. సో ఇక్కడ మనం ఈ మాటను అలాగే ఇంద్రియ గ్రాహ్య విషయాలు అంటే ఇంద్రియాలు స్వీకరించే విషయాలు ఏమిటి? వాసన, రుచి, దృష్టి, స్పర్శ చెప్పుకున్నాం కదా. ఇప్పుడు శబ్దం ఏమో చెవి స్వీకరిస్తే, రుచి ఏమో నోరు, వాసనను ముక్కు, దృష్టిని కన్ను, స్పర్శను చర్మము స్వీకరిస్తాయి. కాబట్టి వీటికి ఈజీగా గుర్తుంచుకోవడానికి ఒక మాట చెప్తాను, ఉంది సంస్కృతంలో. వాటిని అన్నిటినీ ఏమంటాము? శబ్ద రూప స్పర్శ రస గంధాలు అంటారు. సో శబ్ద రూప స్పర్శ రసగంధ అన్న మాట గుర్తుంచుకుంటే మనకి 5 ఇంద్రియ గ్రాహ్య విషయాలు ఏమిటో, ఇంద్రియాలు స్వీకరించేవేమిటో గుర్తుంటాయి. సో మీరు కావాలంటే ఇది సేవ్ చేసుకోవచ్చు. అలాగే కర్మేంద్రియ, జ్ఞానేంద్రియాలు మనందరికీ తెలుసు, చెవి, కళ్ళు, నాలుక, చర్మం, ముక్కు, ఈజీ. అయితే కర్మేంద్రియాలు ఒకవేళ గుర్తుండకపోతే దానికి కూడా వాక్, పాణిపాద, పాయుపస్థ. వాక్కు అంటే గొంతు అన్నమాట. తర్వాత పాణి అంటే చేతులు, పాద అంటే మరి కాళ్ళు, సో గొంతు, కాళ్ళు, చేతులు, జననాంగాలు. సో వాక్పాణి పాద పాయుపస్థ, ఇది మన కర్మేంద్రియాలు అన్నమాట. సో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మొత్తం 10 అయ్యాయి. అలాగే చాట్ బాక్స్ లో పెట్టాను వాక్పాణి పాద పాయుపస్థ అనే మాట కూడా. సో జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు 5, ఆ తర్వాత ఇంద్రియాలు గ్రహించే విషయాలు 5, శబ్దరూప స్పర్శ రసగంధాలు, ఆ తర్వాత పంచమహాభూతాలు భూమి, నీరు, అగ్ని, వాయు, ఆకాశం, ఒక 5. సో మొత్తం 5, 5, 5, 5, 10 అయ్యాయి.
ఇకపోతే సూక్ష్మాంశాలు ఇవన్నీ మనకి పంచమహాభూతాలు ఏమిటి? ప్రతి శరీరం, ఈ శరీరం పంచభూతాలతో తయారు చేయబడిందని చెప్తారు. కాబట్టి ఈ ప్రపంచంలో మన శరీరమే కాదు, ఏదైనా సరే మనకు ఒక ఆకారం అనేది కనిపిస్తుంది అంటే అది ఈ పంచభూతాలతోనే తయారు చేయబడింది. సో పక్షి అయినా, చెట్టు అయినా, మరి చీమైనా, చేపైనా, ఏదైనా జంతువు అయినా, మనమైనా, ఏదైనా సరే ఒక ఆకారం మన కళ్ళ ముందు ఉన్నది, చూస్తున్నాము ఒక ఆకారాన్ని అంటే అది పంచభూతాలతో తయారైందని చెప్తారు. కాబట్టి ఈ పంచభూతాలు ఇక్కడ మనం శరీరం తయారైంది కాబట్టి చూస్తున్నాం. సో పంచభూతాలు 5, జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5, ఇంద్రియ గ్రాహ్య విషయాలైన శబ్ద రూప స్పర్శ రసగంధాలు 5. సో 4 5 20 అయ్యాయి. సూక్ష్మాంశాలు కొన్ని ఉన్నాయి, కనిపించని శరీరం ఏమిటి? మనసు, బుద్ధి, అహంకారం కదా. అవి కూడా మన శరీరంలో భాగమే, కాకపోతే కంటికి కనిపించవు. ఇక 24వది అవ్యక్తము అని చూసాం. అవ్యక్తము అంటే మరి సత్వరజస్తమో గుణాలతో ఏర్పడిన ఒక స్వభావం. సో ఈ 24 అంశాలు ఇక్కడ మళ్ళీ పంచభూతాలు 5, మరి జ్ఞానేంద్రియాలు కళ్ళు, ముక్కు, నోరు, చెవి ఇవన్నీ 5, అలాగే కర్మేంద్రియాలు వాక్పాణిపాద పాయుపస్థాలు 5, మళ్ళీ ఇంద్రియాలు గ్రహించే విషయాలు ఏమిటి? శబ్దరూప స్పర్శ రసగంధాలు 5, మొత్తం 4 4 5 20 అయ్యాయి. మనసు, బుద్ధి, అహంకారం, మైండ్, ఇంటెలిజెన్స్, ఫాల్స్ ఈగో అంటే మనసు, బుద్ధి, అహంకారం 23. అన్మానిఫెస్టెడ్ అంటే అవ్యక్తము. ఆ అవ్యక్తమే సత్వరజస్తమో గుణాల ద్వారా వ్యక్తపరిచేది మనకి, మన యొక్క స్వభావము. సో 24 అంశాలతో శరీరం అనేది కూడుకుని ఉన్నదన్నమాట. ఈ 24 అంశాలతో మనం ఏమి అనుభవిస్తున్నాము ఈ శరీరంలో అంటే సుఖాన్ని, దుఃఖాన్ని, రాగాన్ని, ద్వేషాన్ని, ఈ రెండింటిని, ఈ 2 రకాల భావాలను, మరి మనకు ప్రతిదీ కూడా రాగమో ద్వేషమో ఉంటుంది చూడండి, ఇష్టమో అయిష్టమో ఉంటుంది. అలాగే ప్రతి సుఖాలు, దుఃఖాలు అనే ఫీలింగ్స్ ఉంటూ ఉంటాయి ఎప్పుడు కదా. సో ఈ సుఖ దుఃఖాలు గాని, రాగద్వేషాలు గాని మనం పొందుతున్నాము అంటే ఇదిగో ఈ శరీరంలో ఉన్న 24 అంశాల వల్ల మనకి ఫీలింగ్స్ అన్ని వస్తున్నాయి. సో ఇంకొక విషయం ఏం చెప్తున్నారు అంటే ఈ జీవి మరి మన స్థూల శరీరం అంటే కనిపించే శరీరం, కనిపించే శరీరం అంటే ఈ పంచభూతాలతో పైకి కనిపించే శరీరం. సూక్ష్మ శరీరం అని అందేంటంటాం? కనిపించని శరీరం, ఇంగ్లీష్ లో సటిల్ బాడీ అంటాం. అదేమిటి? మనసు, బుద్ధి, అహంకారం అన్నమాట. సో అది సూక్ష్మ శరీరం. సో ఈ జీవి మరి ఈ జీవి సాధారణంగా అతని దశలు ఏమిటంటే, ఎవరైనా జన్మ ఎత్తిన తరువాత జన్మ ఎత్తడం, పెరగడం, మరి జీవనం సాగించడం, సంతానోత్పత్తి జరగవచ్చు, ఆ తర్వాత శరీరం కృషించడం, చివరికి శరీరం అంతమవడం. ఇదే కదా నార్మల్ గా ఎవరికైనా ఈ జీవికి జరిగే జీవనంలో జరిగే విషయాలు ఇవి మేజర్ దశలు అని చెప్తున్నారు. సో ఇది క్షేత్రం గురించి వివరంగా భగవంతుడు చెప్పింది. సో ఏదైనా పంచభూతాలతో తయారవుతుంది అనేది మనం, ఏదైనా ఆకారం ఉంది అంటే అది పంచభూతాలతో తయారవుతుంది అని చెప్పుకున్నాము. ఇప్పుడు జ్ఞానం యొక్క అంశాలు ఏమిటో చూద్దాం. జ్ఞానం, సో క్షేత్రము, క్షేత్రజ్ఞుడు, క్షేత్రం గురించి వివరంగా ఇక్కడ చెప్తారు. ఇప్పుడు జ్ఞానం అంటే ఏమిటో చెప్తున్నారు. జ్ఞానం యొక్క అంశాలు ఏం చెప్తున్నారు? జ్ఞానం అంటే వినయం, గర్వం లేకు. ఫస్ట్ పాయింట్ వినయం. సో జ్ఞానానికి ప్రారంభ దశే వినయ విధేయతలతో ఉండడం, గర్వం లేకుండా ఉండడం, అహింస, ఎవరిని బాధ పెట్టకుండా, ఏ జీవిని కూడా, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించడం, పరిశుభ్రత, స్థిరత్వం, ఆత్మనిగ్రహం అంటే సెల్ఫ్ కంట్రోల్. ఏది చూస్తే అది బాగుంది కొనేసుకుందాం అనుకోవడం, ఏదైనా చూస్తే మరి ఆపుకోలేక అవసరం లేకపోయినా ఎక్కువగా తినడం, ఇవన్నీ కూడా కంట్రోల్ చేసుకోగలిగితేనే మరి ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోల్. ఇంద్రియ కోరికల్ని కంట్రోల్ చేసుకోవడం అన్నిటికంటే ముఖ్యం, చిన్నదైనా పెద్దదైనా. ఇంద్రియ భోగ వస్తువులను త్యజించడం అంటే ఇంకా ఇంకా సుఖాలు కావాలి అనే కోరికను కంట్రోల్ చేసుకోవడం.
అహంకారం లేకుండా ఉండడం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం. అంటే ఏమిటి దోషాన్ని గుర్తించడం అంటే? ఈ జీవితం ఏమిటి? ఇప్పుడు మనం చూసాం కదా 6 దశలు. ఈ 6 దశలే ఏదైనా మనం ఇది ఏది పర్మనెంట్ కాదు. మనం ఈ జనన మరణ చక్రం ఇలా జరుగుతూనే ఉంటుంది మనకి ముక్తి వచ్చే వరకు అనే విషయాన్ని అర్థం చేసుకుని తదనుగుణంగా ప్రవర్తించడం. ఏది ముక్తి మార్గంలోకి వెళ్ళడానికి. నిర్లిప్తత అంటే అటాచ్మెంట్ లేకుండా, నాది నాది అనేటటువంటి ఆ అటాచ్మెంట్ లేకుండా ఉండగలుగుతాం. మరి భార్య పిల్లలు బంధాల నుంచి విముక్తి అంటే అందరినీ వదిలేసి వెళ్ళమని కాదు. ఇక్కడ క్లారిటీతో చెప్పాలి అంటే మన బాధ్యతలు మనం చేస్తున్నా కూడా టూ మచ్ అటాచ్మెంట్ పెట్టుకోకుండా ఉండగలుగుతాం. హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్ అంటూ ఉంటారు. అంటే మన పనులు మనం చేస్తూనే ఈ సంఘంలో మనస్సును మాత్రం ఆధ్యాత్మికంగా మలుచుకోవడం. సుఖదుఖ సందర్భాలలో సమచిత్తం. ఎలాంటి పరిస్థితి వచ్చినా మనం సమత్వంతో ఉండగలుగుతాం. మరి భగవంతుడి పట్ల విశుద్ధ భక్తి, శుద్ధ భక్తి ఉండడం. ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడం అంటే దాని అర్థం కూడా మనబోటి వాళ్ళకి మరి అందరిలో ఉంటే అందరినీ వదిలేసి వెళ్ళిపోవాలా అనే ఆలోచన వస్తుంది కదా, అనే డౌట్ వస్తుంది. దానికి అర్థం ఏమిటి అంటే అందరిలో ఉన్నా కూడా ఈ మనసులో ఈ ఆధ్యాత్మికతను నువ్వు అలవర్చుకో. ఈ భౌతిక ప్రపంచపు అటాచ్మెంట్స్ ని తగ్గించుకుంటూ జనసామాన్యం పట్ల విరక్తి అంటే అందరినీ చూసి వెళ్ళిపోమని కాదు. వెళ్ళి మనం అక్కడికి ఇక్కడికి వెళ్ళి ఏదో కబుర్లు చెప్పుకుని కొంచెంసేపు పిచ్చాపాటి అనుకుంటూ ఉంటాం. ఆ పిచ్చాపాటీల వల్ల మనకు వచ్చేదేమి లేదు. వాళ్ళ మీద వీళ్ళ మీద చెప్పుకోవడం తప్ప, ఎవరినో ఒకరిని విమర్శించడం తప్ప. కాబట్టి ఇటువంటివన్నీ అనవసరం అని చెప్తున్నారు. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం మరియు పరతత్వపు తాత్విక శోధన. అసలు ఈ పరతత్వం, భగవంతుడు, ఆత్మతత్వం ఏమిటి అని తెలుసుకోవాలనే ఆసక్తి, తెలుసుకోవాలనే ప్రయత్నం చేయడమే జ్ఞానం. వీటికి అన్యమైనది ఏదైనా అజ్ఞానమే. ఇక్కడ చెప్పిన విషయాలు తప్ప ఇక ఏదైనా అజ్ఞానమే అని చెప్పి నేను ప్రకటిస్తున్నాను అని భగవంతుడు అంటున్నారు. తరువాత మరి ఆ క్షేత్రజ్ఞుడు గురించి చెప్పడం స్టార్ట్ చేశాడు. ఏది? క్షేత్రాన్ని ఎరిగినవాడు. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ నసత్తన్నా సదుచ్యతే. సో జ్ఞేయం అజ్ఞేయం ఏమిటో ఇప్పుడు ప్రవక్ష్యామి, చెప్తాను. ఏది తెలుసుకుని యజ్ఞాత్వ అమృతం అశ్నుతే, ఏది తెలుసుకుంటే నువ్వు అమృతత్వాన్ని పొందుతావో, అశ్నుతే పొందుతావో ఆ జ్ఞేయం గురించి నీకు ఇప్పుడు చెప్తాను. అనాది అంటే బిగినింగ్ లేనిది, మత్పరం నా అధీనంలో ఉన్నది ఈ బ్రహ్మం, సత్ అసత్తు కూడా ఈ భౌతిక ప్రపంచపు అన్ని కారణాలకు అతీతంగా ఉంటుంది అని చెప్పి చెప్తున్నారు. సో దేనిని తెలుసుకుంటే నీవు అమృత తత్వాన్ని చవి చూస్తావో అలాంటి దానిని ఇప్పుడు వివరిస్తాను. అది ఆది లేనిది, బిగినింగ్ లేనిది. ఏది బిగినింగ్ లేనిది? భగవంతుడు, ఆత్మ కదా. ఆత్మకు కూడా భగవదంశ కాబట్టి బిగినింగ్ లేదు అని చెప్పి ఎప్పుడు ఉంటుంది. అది ఇంకొక క్వాలిటీ, శాశ్వతమైనది ఆత్మ, భగవంతుడు. అందుకే సత్. సత్ అంటే శాశ్వతమైనది, మార్పు లేనిది అని అర్థం. సో అది శాశ్వతము, మార్పు లేనిది ఏదీ లేదు ఈ సృష్టిలో, ఒక్క భగవంతుడు, ఆయన అంశ అయిన ఆత్మ తప్పితే. సో ఆది లేనిది, బిగినింగ్ లేనిది, నా అధీనంలో ఉన్నది అయిన ఈ బ్రహ్మం ఈ భౌతిక ప్రపంచపు కార్యకారణాలకు అతీతంగా ఉంటుంది. కాబట్టి ఈ ఆత్మతత్వం ఈ భౌతిక తత్వానికి అతీతం. ఈ భౌతిక తత్వం ఏమిటి? సత్వరజస్తమో గుణాలతో కూడుకుని రాగద్వేషాలతో ఉంటూ ఉంటాం. దానికి అతీతం ఈ ఆత్మతత్వం. రాగద్వేషాలు లేవు, గుణాతీతం కూడా భగవంతుడిలానే. భగవంతుడు కూడా గుణాతీతుడు. సో అవే లక్షణాలు ఆత్మకు కూడా ఉన్నాయి. కానీ మనం ఆ ఆత్మతత్వాన్ని చూడలేకపోతున్నాం. ఎందుకు? మన మనస్సు అంతా కూడా ఈ కోరిక ఆవహించి ఆ ఆత్మతత్వాన్ని, ఆ ప్యూర్ నేచర్ని, ఆ శుద్ధతత్వాన్ని కప్పివేశాయి కోరిక వల్ల అని చెప్పి అది కూడా చూస్తాం భగవద్గీతలో. సో ఎనీవే ఇక్కడ ఆత్మను ఏది తెలుసుకుంటే నువ్వు అమృత తత్వాన్ని చవి చూస్తావో అది వివరిస్తాను.
అదేమిటి అంటే ఆత్మతత్వం ఆది లేనిది, నా అధీనంలో ఉన్నది. ఈ భౌతిక ప్రపంచపు కార్యకారణాల కంటే ఈ భౌతిక ప్రపంచపు రాగద్వేషాలు వీటన్నిటికీ అది అతీతం అంటున్నారు. నెక్స్ట్ భగవంతుడు మరి ఆయన అందరిలోనూ ఉన్నారు కదా, పరమాత్మగా భగవంతుడి గురించి చెప్తున్నారు. సర్వత పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వతా ఆయన పాణి, చేతులు పాదాలు ఉన్నాయి. సర్వతోక్షి అంతటా ఆయన అక్షి, కనులున్నాయి. శిరస్సులు, ముఖాలు. సర్వత శృతిం అల్లోకే, అన్ని సర్వత్రా ఆయన చెవులు కూడా ఉన్నాయి అన్ని లోకాల్లో. అలాగే సర్వం ఆవృత్య, అంతటిని ఆవహించి తిష్టతి, ఆయన అంతట్లోనూ ఆవహించి ఉన్నారు నిశ్చయంగా. తిష్టతి అంటే అట్లా సెటిల్ అయి ఉన్నారు అని. అందుకే మన వాళ్ళు తిష్ట వేసి కూర్చున్నారు అంటారు, అంటే చక్కగా సెటిల్ అయి ఉన్నారు అని. అలా భగవంతుడు సర్వంలోనూ కూడా ఆయన ఆవహించి సర్వాన్ని ఆవహించి ఉన్నారు అని చెప్తున్నారు. సో సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖాలు, చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా కూడా ఆవహించి ఉన్నారు. సో ఇక్కడ ఇలా మనకి ఇన్ని చేతులు, కాళ్ళు, తలలు, ముఖాలు, శిరస్సులు ఇవన్నీ చూపిస్తున్నారు కదా, కన్నులు. సో దీని అర్థం ఏమిటి? భగవంతుడు వెళ్ళలేని చోటు లేదు, ఆయనకు అందని ప్రదేశం లేదు, ఆయన చూడలేని ప్రదేశం లేదు, ఆయన వినలేనిది ఏది కూడా లేదు అని అర్థం. సర్వత్రా ఆయన పాదాలు, చేతులు, కన్నులు, చెవులు ఉన్నాయి అంటే దాని అర్థం ఏమిటంటే ఆయన అన్ని ప్రదేశాల్లో ఉన్నారు. అందుకే ప్రహ్లాద్ మహారాజుని తండ్రి ఈ స్తంభంలో ఉన్నాడని హరి అని స్తంభం పగలగొడితేనే కదా అందులోంచి నరసింహస్వామి రావడం. సో ప్రతి దానిలో కూడా భగవంతుడు ఉన్నారు. ప్రతిదీ కూడా రూపం ఎక్కడి నుంచి వచ్చిందంటే పంచభూతాలు. పంచభూతాలు ఎక్కడి నుంచి వచ్చాయంటే భగవంతుడు. సో సర్వేంద్రియ ఇంకా పరమాత్మ గురించి చెప్తున్నారు, క్షేత్రజ్ఞుడు కాబట్టి. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్చితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. అన్ని ఇంద్రియాలకు మూలం పరమాత్మ అయినప్పటికీ కూడా ఇంద్రియ రహితుడు. ఇంద్రియాలన్నిటికీ ఆయనే మూలం అయితే మనందరి ఇంద్రియాలకు వాటి శక్తికి ఆయన మాత్రం ఇంద్రియ రహితుడు అంటే ఇంద్రియాలు లేనివాడని కాదు, ఆయన ఇంద్రియ ప్రలోభాలకు అతీతుడు. మనలాగా భగవంతుడు ఇంద్రియాలు ప్రలోభాలు పెట్టిన వెంటనే ఆ ప్రలోభానికి చిక్కుకుపోరు, ఆయన వాటన్నిటికీ కూడా అతీతులు. మనం మరి ఏదైనా ఇంద్రియాలు చూపించితే వెంటనే కొనుక్కోవాలి అని ఉబలాట పడుతూ ఉంటాము. అలాగే ఏదైనా మంచి మ్యూజిక్ ఉంటే చేసే పని ఆపి వెళ్ళి వినాలనుకుంటూ ఉంటాం, లేదా ఇష్టమైన మాటలు, నాటికలు, సీరియల్స్ వస్తే. అలాగే నోరు, ఇందాక ఎగ్జాంపుల్ చెప్పుకున్న, అవసరమైన దానికన్నా బాగుందంటే ఎక్కువ తింటూ ఉంటాము. సో ఇవన్నీ మనం సెన్సెస్ కి లోబడిపోయి ఉన్నాం. కానీ భగవంతుడు ఈ ఇంద్రియాలకు, ఈ సెన్సెస్ కు అతీతులు, అంటే వాటి ప్రలోభం, ఇన్ఫ్లుయెన్స్ ఆయన మీద లేదు. అలాగే అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సో ఆయన మరి అన్నింటినీ సంరక్షించి పోషించేవాడైనా అసక్తుడు, దేని మీద ఆసక్తి లేదు. అంటే కోరిక అనేది భగవంతుడికి లేదు. ఆ కోరిక లేనప్పుడే శుద్ధతత్వం, జ్ఞానము వస్తుంది. కాబట్టి భగవంతుడికి ఏ కోరిక లేదు. అలాగే నిర్గుణం గుణభోక్తృచ, గుణాలన్నిటికీ ప్రభు అయినా కూడా ఆయన నిర్గుణుడు. అంటే నిర్గుణుడు అంటే గుణం లేనివాడని కాదు, గుణాల యొక్క ప్రభావం లేనివాళ్ళు అని. సో పరమాత్మ అన్ని ఇంద్రియాలకు మూలం అయినప్పటికీ ఆయన ఇంద్రియ ప్రభావానికి గురి కానివాడు. అన్నింటినీ సంరక్షించి పోషించేవాడైనా దేని పట్ల ఆసక్తి లేదంటే కోరిక అనేది లేనివాడు. ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు, అదే సమయంలో ప్రకృతి త్రిగుణాలకు కూడా ఆయన ప్రభువు అని చెప్తున్నారు. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో బహిర్ అంతశ్చ, బయట లోపల కూడా, భూతానాం అన్ని జీవరాశుల్లో, అచరం కదలనిది, చరం కదిలేది, ఏవచ రెండిట్లోనూ కూడా, సూక్ష్మత్వాత్ కనిపించకుండా, తద విజ్ఞేయం ఉన్నారు. కాబట్టి భగవంతుడు
బయట లోపల కూడా ప్రతి జీవిలోనూ ఉన్నారు. అతి సూక్ష్మంగా ఉన్నందువల్ల ఆయన మనం చూడటానికి, తెలుసుకోవడానికి చాలా మన శక్తికి మించిన వారు. దూరస్థం చాంతికేచత, చాలా దూరంలో ఉన్న అందరికీ దగ్గరలో కూడా ఉన్నారు. సో భగవంతుడు ఆయన ధామంలోనే కాదు, ప్రతి ఒక్కళ్ళలో పరమాత్మగా ఆయన అందరిలోనూ దగ్గరగా కూడా ఉన్నారు అని చెప్తున్నారు. ఈ పరమ పురుషుడు కదలని ప్రతి జీవికి కూడా అచరం చరం అన్నారు కదా, కదలనివి కదిలే వాటన్నిటికీ కూడా బయట లోపల ఉన్నారు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడ్డానికి గాని తెలుసుకోవటానికి భౌతిక ఇంద్రియాల శక్తికి మించిన వాడు. చాలా దూరంలో ఉన్న అందరికీ దగ్గరలో కూడా ఉన్నారు అంటూ పరమాత్మ అందరిలోనూ ఉన్నారన్నది చూపిస్తున్నారు. సో ఈ ఆత్మ పరమాత్మల గురించి కొంత చూసాము. ఈ ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలరు? ఎందుకు? మరి జ్ఞానం అంటే ఈ క్షేత్రజ్ఞుల్ని అర్థం చేసుకోవడమే జ్ఞానం అన్నారు కదా. సో మరి క్షేత్రజ్ఞుడంటే ఆత్మ పరమాత్మ అన్నాం. సో మరి ఆత్మ పరమాత్మలను కూడా మనం అర్థం చేసుకోవాలి, క్షేత్రాన్ని. కాబట్టి ఆత్మ పరమాత్మల్ని ఎవరు అర్థం చేసుకోగలరు అంటే, ఇది క్షేత్రం తథా జ్ఞానం నేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఇది ఈ రకంగా నీకు తథా జ్ఞానము జ్ఞేయంతో సహా మొత్తం సమాసతః కంప్లీట్ గా చోక్తం చెప్పేశాను. రెండు, జ్ఞానము మరియు జ్ఞేయం గురించి కూడా, క్షేత్రము అలాగే జ్ఞానము జ్ఞేయము వీటన్నిటి గురించి నీకు సంగ్రహంగా తెలియజేశాను. మద్భక్త ఏతద్ విజ్ఞాయ, ఇది తెలిసిన నా భక్తులు మద్భావాయోపపద్యతే, నా భావాన్నే పొందుతారు అంటున్నారు. ఎవరైతే ఈ విషయాలు క్షేత్రము జ్ఞానము జ్ఞేయము వీటిని అర్థం చేసుకుంటారో ఇప్పుడు నేను చెప్పిన విధంగా, అప్పుడు వాళ్ళు నా యొక్క స్వభావాన్నే పొందుతారు. అంటే భగవంతుడి స్వభావం ఏమిటి? ఇంద్రియాలకు అతీతులు, గుణాలకు అతీతులు, మరి సచ్చిత్తానంద స్వరూపుడు. ఆయన సత్తు చిత్తు ఆనందం, ఎప్పుడు సంతోషంగానే ఉంటారు. సత్తు అంటే మార్పు లేనిది, మరి చిత్తు అంటే ఆ విషయాన్ని ఆధ్యాత్మికంగా తెలుసుకోవడం. ఆ రెండు సమకూడినప్పుడు ఆనందం అనేది ఆటోమేటిక్ గా వస్తుంది. ఆ ఆనందం ఎలాంటిది అంటే ఈ భౌతిక ప్రపంచ కోరికలు తీరితే వచ్చే ఆనందం లాంటిది కాదు. ఎందుకంటే ఈ భౌతిక ఆనందం క్షణికం. ఈ కోరిక ఏదైనా తీరిన ఆనందం ఎన్నాళ్ళు ఉంటుంది? ఒక రోజు ఉంటుంది, ఒక గంట ఉంటుంది, లేదా ఒక వారం ఉంటుంది. మహా అయితే పెద్ద కోరిక, పెద్ద ఇల్లు కట్టించుకున్నామంటే ఒక 1 year ఉంటుందేమో. చిన్న కోరిక ఫోన్ కొనుక్కున్నాం కొత్తదంటే ఒక రోజు, ఒక వారం రోజులు సంతోషం. అలాగే కొత్త కార్ అంటే ఒక 1 నెల రోజులు 6 నెలలు సంతోషం, మళ్ళీ అది పాతబడే వరకు. కొత్త ఇల్లు కొనుక్కున్నామంటే ఒక 1 or 2 years సంతోషం ఆ విషయంలో. ఇలా కానీ ప్రతిదానికి భౌతిక ఆనందాలకు ఒక ఎండ్ అనేది ఉంది. అవి ఎప్పుడు ఆనందం కలిగిస్తే మనకి ఎప్పుడు ఏదో అసంతృప్తి, ఇంకేదో కావాలనే ఫీలింగ్ ఎందుకు ఉంటుంది? ఏదైనా పర్మనెంట్ హ్యాపీనెస్ ఇచ్చేది ఏదైనా ఉంటే అదేది మనకు భౌతిక ప్రపంచంలో లేదు. అందుకని ఈ సచ్చిత్తానందమే అటువంటి ఆనందం. భగవత్ తత్వం ఏమిటంటే ఎప్పుడూ ఆనందంలోనే ఉంటారు. అది శుద్ధతత్వం ఉన్న వాళ్ళకి, ఆ భగవతత్వం ఉన్న వాళ్ళకే ఆ సచ్చిత్తానందం అనేది లభిస్తుంది. సో అది భగవత్ స్వభావం, అది దివ్యానందం, నిత్యానందం, బ్రహ్మానందం. ఏమిటంటే ఏది జరిగినా, ఎలాంటి కష్టం వచ్చినా చెక్కు చెదరని ఆనందంలో ఉండే స్థితి, అది భగవంతుడి యొక్క సచ్చితానంద స్థితి. అలాంటి స్థితిలోకి వీళ్ళు వెళ్ళగలుగుతారు. ఎప్పుడు మరి క్షేత్ర జ్ఞానము ఈ జ్ఞేయము వీటిని భక్తులే అర్థం చేసుకున్న తర్వాత వాళ్ళ దివ్య స్వభావాన్ని, ఆ తత్వాన్ని అంటే పొందగలుగుతారంటే ఆత్మతత్వాన్ని, పరమాత్మ తత్వాన్ని పొందగలుగుతారు, సచ్చిత్తానంద తత్వాన్ని. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో భౌతిక ప్రకృతి, జీవులు ఈ రెండు కూడా అనాది అని మనం తెలుసుకోవాలి. అంటే ఆది లేనివి అని. వాటి మార్పులు, భౌతిక గుణాలు కూడా భౌతిక ప్రకృతి నుంచే పుట్టాయి అంటున్నారు.
సో దాంట్లో వచ్చే మార్పులు కానీ ఈ భౌతిక గుణాలైన సత్వరజస్తమ గుణాలు ఇవన్నీ కూడా భౌతిక ప్రకృతి నుంచే పుట్టాయి. అయితే ఇక్కడ పాయింట్ ఏమిటి అంటే జీవులు అనాది అంటే బిగినింగ్ లేని వాళ్ళంటే మనం మరి ఎప్పుడు ఉండేవాళ్ళమా అని డౌట్ వస్తుంది. మన శరీరం ఉండదు, కానీ ఆత్మ మరి ఎప్పుడు ఉంటుందని చెప్తారు కదా, అందుకని అనాది అంటున్నారు ఇక్కడ. అలాగే ప్రకృతి కూడా మరి ఈ సృష్టి ఉన్నప్పుడు కంటికి కనిపించిన ప్రకృతి అనేది సృష్టి లేనప్పుడు కూడా ఉంటుంది, కాకపోతే కనిపించకుండా ఉంటుంది. ఎందుకు? భగవంతుడి యొక్క బాహ్య శక్తి కాబట్టి. శక్తి ఎక్కడికి వెళ్ళదు, భగవంతుడి యొక్క శక్తి. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి ఉచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో ఈ భౌతిక కార్యాలన్నిటికీ ప్రకృతి కారణం. అయితే ప్రపంచంలో సుఖ దుఃఖాలను అనుభూతి చెందడానికి మాత్రం జీవాత్మే బాధ్యుడు అని చెప్తున్నారు. సో మరి భౌతిక ప్రకృతి పనులు అన్నీ ఏదైనా జరుగుతున్నాయి అంటే మరి అవన్నిటికీ ప్రకృతి కారణం. కానీ మనం సుఖము దుఃఖం అనే ఫీలింగ్స్ మనకు కలుగుతున్నాయి అంటే దానికి మన ప్రవర్తనే మనమే బాధ్యులం. మన మైండ్లో మన థింకింగ్ బట్టి మనకి సుఖమా దుఃఖమా అనే ఫీలింగ్ కలుగుతుంది. ఆ తర్వాత 84 లక్షల జీవరాశులు ఉన్నాయి. అన్ని జీవరాశుల జన్మ అయిన తర్వాత చివరికి మానవ జన్మ వస్తుంది అని చెప్తారు. అది ఇక్కడ చూపిస్తున్నారనమాట. ఆ 84 లక్షల జీవరాశులు 9 లక్షలు నీటిలో ఉండే జంతువులు అవనివ్వండి, నీటిలో ఉండే జీవులు, 20 లక్షలు కదలనివి స్థావరాలు అంటారు. కదిలే వాటిని జంగాలు అంటారు. స్థావరాలని మనం ఎగ్జాంపుల్ 10th చాప్టర్లో చెప్పుకున్నాం, హిమాలయాలని చెప్పుకున్నాం కదా కదలనివి అని. అలా అదే ఒక ఎగ్జాంపుల్. బట్ ఏదైనా కదలనిది ఉంటే అది మరి స్థావరం. 11 లక్షలేమో మరి పురుగులు ఇటువంటివి ఉన్నాయి. 10 లక్షల పక్షులు, 30 లక్షల 4 కాళ్ళ జంతువులు, 4 లక్షల హ్యూమన్ స్పీషీస్ అని 84 లక్షల జీవరాశులది ఒక ఐడియా ఇస్తున్నారన్నమాట, రకాలేమిటి అందులో అని. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసత్యోని జన్మసు. సో ఈ భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ మరి మన ఆత్మ ఈ భౌతిక ప్రకృతిలో ఉంది కదా, ఈ శరీరంలో ఈ ప్రకృతి త్రిగుణాలన్నింటినీ కూడా అనుభవిస్తోంది. అలా జీవితాన్ని సాగిస్తున్నాం. ఈ ఆత్మ మరి త్రిగుణాలతో బందీ అయిపోయింది, కోరికలతో. అలా జీవనాన్ని సాగిస్తున్నాం. వాటి పట్ల ఉన్న ఈ త్రిగుణాల పట్ల ఉన్న మమకారము, కోరికలే జీవాత్మకు ఉన్నత అధమ జన్మలకు కారణం అవుతోంది. సో మన ఆత్మ ఉన్నత శరీరంలోకి వెళ్తుందా, ఒక అధమ శరీరంలోకి వెళ్తుందా అనేది దేని మీద ఆధారపడి ఉంది అంటే మన యొక్క త్రిగుణాల వల్ల మనం ఏర్పరచుకున్న స్వభావంతో మనం చేసే పనుల వలన మనమే మన నెక్స్ట్ శరీరం ఏమిటో నిర్ణయించుకుంటున్నాం. సరి అయిన ఉత్తమ ప్రవర్తన ఉంటే ఉత్తమ శరీరం వస్తుంది, చెడు ప్రవర్తన ఉంటే మరి అధమ శరీరం కూడా వస్తుంది. ఈ విషయాలన్నీ కూడా భగవంతుడు చెప్పడం జరిగింది. ఇప్పుడు యావత్ ఈ జ్ఞానం గురించి చెప్తున్నారు, ఎవరు ఈ జ్ఞానాన్ని పొందగలరు అనేది. అయితే ఈ జ్ఞానం విషయం మళ్ళీ ఇక్కడ ఫైనల్ గా ఏం చెప్తున్నారు అంటే యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగం. కాబట్టి స్థావర జంగాలంటే కదిలేవి కదలనివి అన్నీ కూడా సమస్తము యావత్తు కూడా ఈ క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్, క్షేత్ర క్షేత్రజ్ఞుల యొక్క సంయోగమే అంటే కలయికయే. నువ్వు చూసే ఏదైనా సరే ఈ ప్రపంచంలో ఈ సృష్టిలో కదిలేవైనా కదలనివైనా సరే ఏదైనా నువ్వు ఏదైనా చూస్తున్నావు ఆకారాన్ని అంటే అది క్షేత్ర క్షేత్రజ్ఞుల యొక్క కలయిక. అంటే పైన ఆకారం ఉంది, అది క్షేత్రము, లోపల అది
అది జీవంతో అలా ఉన్నది అంటే మనకు ఆకారంగా కనిపిస్తోంది అంటే లోపల భగవంతుడు ఉండబట్టి, ఆ క్షేత్రజ్ఞుడు ఆత్మ ఉండబట్టి కనిపిస్తోంది. కాబట్టి నువ్వు చూసే ఏదైనా క్షేత్రజ్ఞుల యొక్క కలయికయే. సో మరి అది చెట్టైనా, పుట్టైనా, మనమైనా, పక్షైనా, జంతువైనా, చేపైనా, ఏదైనా సరే మరి అక్కడ మనకు ఆకారం ఉన్నది కనిపిస్తోంది అంటే క్షేత్రజ్ఞుల యొక్క కలయిక అని తెలుసుకో అంటున్నారు. అది ఒక ముఖ్యమైన పాయింట్ అన్నమాట. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సో ఎవరు ఈ ప్రతిదీ కూడా క్షేత్రజ్ఞుల కలయిక అంటున్నారు కదా, ఈ రకంగా ప్రతి దానిని కూడా చూడగలిగిన వాళ్ళు ఎలా? సమం పశ్యన్ హి సర్వత్ర, సమంగా సర్వత్రా అంతటా కూడా సమంగా చూడగలిగిన వాళ్ళు. దేనిని సమంగా చూడటం? సమవస్థితం ఈశ్వరం, అందరిలోనూ సమంగా ఉన్న ఈశ్వరుణ్ణి ఎవరైతే అందరిలోనూ సమానంగా చూడగలరో, భగవంతుడు అందరిలోనూ సమానంగానే ఉన్నారు. చీమలో తక్కువ, మనలో ఎక్కువ కాదు. అది చిన్న చీమ అయినా, మన శరీరం దానికంటే ఎన్నో రెట్లు పెద్దదైనా భగవంతుడు ఒకే రకంగా అందరిలోనూ ఉన్నారు. సమవస్థితం ఈశ్వరం. సో ఈశ్వరుడు భగవంతుడు అందరిలో సమానంగా ఉన్నారు. ఇలా ఉన్న ఈ భగవంతుణ్ణి సమం పశ్యన్ హి సర్వత్రా అందరిలో సమానంగా చూడగలిగిన వాళ్ళు. సమానంగా చూడడం అంటే మనం కొంతమందిని ఎక్కువగా చూస్తూ ఉంటాం, కొందరిని తక్కువగా చూస్తూ ఉంటాం. అలాగే జంతువుల్ని తక్కువగా చూడొచ్చు, కొన్ని జీవుల్ని తక్కువగా చూడొచ్చు, కొంతమంది మనుషుల్నే తక్కువగా చూడొచ్చు. కానీ ఎవరైతే ఇలా అందరిలోనూ భగవంతుడు ఉన్నారుగా, మనం అనుకోవచ్చు వాళ్ళు తక్కువ మనుషులని, తక్కువ జంతువులని మనం అనుకోవచ్చు. అది చీమేగా అనుకుంటాం, ఆ చీమలో కూడా భగవంతుడు ఉన్నారు. దోమేగా అనుకుంటాం, దోమలో కూడా ఉన్నారు. సో మరి అన్నిట్లో భగవంతుడు సమంగా ఉన్నారు అని ఎవరైతే అన్నిటినీ సమంగా చూడగలుగుతారో నహినస్త్యాత్మనాత్మానం, వాళ్ళు ఆత్మను దిగజార్చుకోలేరు. తతో యాతి పరాంగతి, ఆ రకంగా వాళ్ళు పరమగతిని పొందుతారు. అంటే భగవంతుణ్ణి, ఆ శాశ్వత పరిపూర్ణతను, భగవంతుణ్ణి ధామానికి వెళ్ళగలిగే పరిపూర్ణత, అర్హత పొందుతారు అంటున్నారు. ఏమిటి అర్హత అంటే ఆ పూర్ణత్వం. ఏమిటా పూర్ణత్వం అంటే ఆ శుద్ధత్వం, అందరినీ సమంగా చూడగలిగే ఆ ప్రేమతత్వం. భగవంతుడికి సర్వుల పట్ల ప్రేమ, ఆయనకి ఏ కోరిక లేదు. ఆయన శుద్ధతత్వం, శుద్ధ ప్రేమతత్వం. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతాన. అన్ని జీవరాశులకి ఆయన శ్రేయోభిలాషి, అందరి మంచినే అభిలషిస్తారు. మరి అయితే మనకి ఎందుకు ఆయన కష్టాలు పెడుతున్నారు అనే డౌట్ వచ్చింది అనుకోండి వెంటనే మనకి, అది మనకి భగవంతుడిచ్చిన స్వాతంత్రం. మనసు, బుద్ధి, అహంకారం, శరీరము, ఆఖరికి ఆయనే మనలో ఉంటూ మన జీవనాన్ని ఆయన సాగిపోయేటట్లు సహకరిస్తూ ఆయన మనకి ఏ విషయంలో స్వాతంత్రం ఇచ్చారంటే మన బుద్ధిని, మనస్సును మనం ఏ రకంగా మలుచుకుంటాము అనేది మనకి ఇచ్చారు ఆ స్వాతంత్రం. మనం దాన్ని మంచి పద్ధతిలో ఉపయోగిస్తామా, చెడు పద్ధతిలో ఉపయోగిస్తామా అన్నది మనకే వదిలిపెట్టారు. మనం నిర్ణయించుకుని మనం ఏ రకంగా జీవనాన్ని దాన్ని ఉపయోగించుకుంటున్నామో దానిని బట్టి మనకి నెక్స్ట్ జన్మ డిసైడ్ అవుతుంది. సో మన కర్మలను బట్టి మనకి ఫలితాలు వస్తూ ఉంటాయి. కాబట్టి ఆయన ఇచ్చిన కష్టాలు కాదు, మన యొక్క ప్రవర్తన, మనం చూస్ చేసుకున్న మార్గం కాబట్టి ఆ ఫలితాలను మనం అనుభవించాలి. కాబట్టి అది ఆయన అందరికీ శ్రేయోభిలాషి. ఆ ప్రేమతత్వం అనేది ఆ భగవంతు తత్వం అన్నమాట. సో ఎవరైతే అందుకే అందరినీ అదే ప్రేమతత్వంతో సమంగా అందరిలో ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవాళ్ళు ఎప్పుడు కూడా వాళ్ళ మనస్సును ఆత్మను దిగజార్చుకోలేరు. అంటే ఇక్కడ ఆత్మ కాదు, ఆత్మ ఎప్పుడు దిగజారదు, ఆత్మ ఎప్పుడు సచ్చిదానందమే. ఇక్కడ ఆత్మను ఒక్కొక్కసారి మనస్సును, బుద్ధిని కూడా ఆత్మను రిఫర్ చేస్తూ ఉంటారు. సో మనస్సును వాళ్ళు దిగజార్చుకోరు. ఎవరు? అందరిలో పరమాత్మను చూసేవాళ్ళు ప్రతి ప్రాణిలో. సో ఈ విధంగా వాళ్ళు పరమ పదానికి చేరుకుంటారు. తతో యాతి పరాంగతి, తర్వాత వాళ్ళు పొందుతారు పరమగతిని, అంటే పరమ పదాన్ని అని చెప్తున్నారు.
సో అందరిలో భగవంతుడు అన్నారు కాబట్టి విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అది అనే శ్లోకంలో మనకు చెప్తారు. విద్యా వినయ సంపన్నుడైన బ్రాహ్మణునైనా, గవి గోవునైనా, హస్తిని ఏనుగునైనా, మరి శుని చైవ స్వపాకేచ కుక్కనైనా, కుక్క మాంసం తినేవాళ్ళు అంటే మరి అలాంటి ఎవరినైనా సరే పండిత సమదర్శిన అన్నారు. పండితుడు అనేవాడు వివేకవంతుడు, అందరినీ సమంగా చూస్తాడు, అందరిలో అతను పరమాత్మనే చూస్తాడు అని. సో ఎవరు ఇలా అన్ని ప్రాణుల్లో పరమాత్మను చూసేవాళ్ళు ఎప్పుడు వాళ్ళు దిగజారరు. ఆ విధంగా వాళ్ళు ఉన్నత స్థితిలో ఉంటూ ఎప్పుడు పరమ పదాన్ని చేరుకుంటారు. ఇంకా గమ్యం ఏమిటి అంటే క్షేత్రజ్ఞయోరేవం జ్ఞేయం అనమాట. అంటే జ్ఞానం యొక్క గమ్యం. అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. క్షేత్రజ్ఞులలో ఉన్న ఈ రెండిటికి మధ్య ఉన్న అంతరం, డిఫరెన్స్ ని జ్ఞాన చక్షువులతో అంటే జ్ఞానంతో గనక మనం చూసినట్లయితే భూత ప్రకృతి మోక్షంచ ఈ భౌతిక ప్రకృతి నుంచి మనకి మోక్షం వస్తుంది. ఏ విదుర్యాంతితే పరం. ఆ తర్వాత భౌతిక ప్రకృతి నుంచి మోక్షం వచ్చింది అంటే ఏమిటి? మరి మనం పరమ పదాన్ని పొందుతాము. కాబట్టి ఎప్పుడు దేహానికి, ఈ క్షేత్రానికి, క్షేత్రజ్ఞుడికి ఉన్న భేదాన్ని జ్ఞాన చక్షువులతో గమనించినప్పుడు, అంటే పైకి ఏ ఆకారం ఏమిటా భేదం అంటే ఆకారం తేడా ఉండొచ్చు, లోపల అందరిలోనూ కూడా భగవంతుడు ఉన్నాడు అన్నది. అలాంటి భేదాన్ని జ్ఞాన చక్షువులతో గమనించి భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతి తెలిసిన వాళ్ళు పరమపదాన్ని చేరుకుంటారు. సో ఏ అధ్యాయంలో అయినా భగవంతుని చేరుకుంటానికి విధానాలు ఉన్నాయి, కనీసం ఒక్క శ్లోకంలో అయినా అని చెప్పుకున్నాం. అలాంటి శ్లోకంలో ఇదొకటి. ఇంతకు ముందు చెప్పుకున్నది ఏది? సర్వత్రా అందరిలో భగవంతుని సమానంగా ప్రతి ప్రాణిలో చూసేవాళ్ళు వాళ్ళు దిగజారరు, అంటే పరమపదాన్ని చేరుకుంటారు. అలాగే క్షేత్రజ్ఞుల మధ్య ఇది జ్ఞానం ఉన్న భేదం ఏమిటి అంటే ఏముంది, పైన శరీరం డిఫరెంట్ అయినా లోపల అందరూ కూడా పరమాత్మ స్వరూపులే, అంటే పరమాత్మ యొక్క అంశాలే, అందరిలో పరమాత్మ ఉన్నారు అనేది అర్థం చేసుకున్న వాళ్ళు మరి పరమపదాన్ని, విముక్తిని పొందుతారు అని చెప్తున్నారు ఇక్కడ. మరి ఇతను కంప్యూటర్ స్క్రీన్ వైపు చూస్తున్నాడు, ఏవో గేమ్స్ ఆడుతున్నాడు. మామూలుగా ఉన్న వాళ్ళకి మనకు ఆ గేమ్ ఏదో ఆ స్క్రీన్ తెలుస్తుంది. నిజంగా కంప్యూటర్ ప్రోగ్రామర్ ఉంటే మరి వాళ్ళకి ఈ గేమ్ ఎలా పనిచేస్తుంది, లోపల ఏ విధంగా ఈ పనిచేస్తుంది, అవన్నీ కూడా వాళ్ళకి అర్థం అవుతాయి. సో ఈ జ్ఞానం ఉన్న వాళ్ళు అలా మనమేమో మామూలుగా వీళ్ళు రామయ్య, వీళ్ళు ఫలానా ABCD అని ఏదో పేర్లు చెప్పి పిలుస్తూ ఉంటాం. కానీ వాళ్ళు అందరిలోనూ అందరినీ వేరుగా చూస్తూ ఉంటాం. వాళ్ళు యూనిటీ ఇన్ డైవర్సిటీ, అందరిలోనూ వేరు, ఈ భిన్నత్వంలో ఏకత్వాన్ని చూస్తున్నారు. ఎందుకంటే అందరిలో పరమాత్మను చూస్తున్నారు. అది. సో అలాంటి వాళ్ళు అంటే అందరినీ ఒకే రకంగా ఎవరైతే ఇలా క్షేత్రజ్ఞులు ఆ భేదం తెలుసుకుని పైకి శరీరం వేరు, లోపల అందరిలోనూ భగవంతుడు ఉన్నారు అనే విషయాన్ని గమనించిన వాళ్ళు ఆ రకంగా విముక్తి తర్వాత పరమపదాన్ని పొందుతారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే దేహము ఆత్మ ఆ రెండింటికి పరమైన పరమాత్మ, ఈ వీటి నడుమ గల భేదాన్ని అర్థం చేసుకున్న వాళ్ళు ఈ భౌతిక జగత్తు నుంచి విముక్తిని పొందుతారు. సో మనం దేహం కాదు, మనం ఆత్మ, ఆ తర్వాత పరమాత్మ, ఈ విషయాన్ని అర్థం చేసుకున్న వాళ్ళు ఈ జగత్తు నుంచి ముక్తిని పొందుతారు. సో ఏముంది అర్థం చేసుకోవడానికి అనే డౌట్ వస్తే ఏముంది అంటే మనం ఈ విషయాన్ని గుర్తుంచుకుని అందరినీ కూడా సమత్వంతో చూసే స్థితికి ఎదగగలగడం. హరే కృష్ణ. ప్రభుజీ మీరు హోస్ట్. ఓకే. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో